스코틀랜드 북부에 위치한 셰틀랜드 제도에 서식하는 셰틀랜드 포니는 기원전 2000년에서 1000년 사이 청동기 시대부터 셰틀랜드 제도에서 길러진 조랑말로 섬 외소화로 인해 크기가 작아진 동물입니다. 말 중에서 몸집이 가장 작은 셰틀랜드 포니는 어깨높이가 약 1m며 두꺼운 외투와 짧은 다리가 특징인 동물이죠. 과거 산업혁명으로 석탄의 필요성이 증가하자 수천 마리의 셰틀랜드 포니가 영국 본토로 옮겨졌고 석탄을 나르는 일을 하며 짧은 생애를 보냈던 역사가 있답니다. 셰틀랜드 포니는 보시다시피 보통의 말보다 훨씬 작고 외모가 귀여워서 6에서 16세의 젊은 층에게 승마용으로 제격인 말이랍니다. 수명은 약 30년 정도입니다.